హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు రాధమ్మ వంటలు. ఇవాళ నేను మీకు మా అమ్మమ్మ చేసిన చికెన్ పచ్చడిని ఎలా చేయాలో చూపించబోతున్నాను. స్టెప్ బై స్టెప్ ప్రాసెస్తో చాలా సింపుల్గా ఎంతో టేస్టీగా చికెన్ పచ్చడిని ఇప్పుడు మీరు కూడా మీ ఇంట్లో చేసుకోవచ్చు. మనకి చికెన్ పచ్చడి ఇంట్లో చేసుకుంటే అంత టేస్టీగా రాదు. అదే బయట కొందాం అనుకుంటే చాలా రేట్ ఎక్కువ. అందుకని ఈ స్టెప్ బై స్టెప్ ప్రాసెస్తో మీరు కూడా మీ ఇంట్లో చికెన్ పచ్చడి తయారు చేసుకోండి. ముందుగా చికెన్ని బాగా కడిగి ఒక గిన్నెలో వేసుకుని అందులో పసుపు, ఉప్పుతో పాటు అల్లం వెల్లుల్లి పేస్ట్ వేసుకోవాలి. అల్లం వెల్లుల్లి పేస్ట్ వేసి స్టవ్ మీద పెట్టుకుని బాగా చికెన్ ముక్కలకి ఉప్పు, పసుపు, అల్లం వెల్లుల్లి పేస్ట్ పట్టేలాగా కలుపుకొని స్టవ్ మీద పెట్టుకుని బాగా మగ్గనివ్వాలి. అల్లం వెల్లుల్లి పేస్ట్ వేయడం వల్ల చికెన్ వాసన తగ్గుద్ది. ఉప్పు, పసుపు వల్ల చికెన్లో ఉన్న నీరు మొత్తం బయటకు వస్తుంది. చూస్తున్నారు కదా, చికెన్లో ఉన్న నీరు మొత్తం బయటకు వచ్చేలాగా స్టవ్ సిమ్లో పెట్టుకుని ఉంచుకోండి. అంతలో ఇప్పుడు మసాలా తయారు చేసుకుందాం. ఇప్పుడు స్టవ్ మీద ఇంకో ప్యాన్ పెట్టుకుని అందులో మెంతులు, ఆవాలు, ధనియాలు, దాల్చిన చెక్క, ఇలాచి, లవంగాలు వేసుకుని బాగా వేపుకోవాలి. బాగా వేగాక తీసి పక్కన పెట్టుకుని దాన్ని గ్రైండ్ చేసుకుని పొడిని పక్కన ఉంచుకోండి. మనకి ఈ మసాలా వల్లే చికెన్ పచ్చడి టేస్ట్గా ఉంటుంది. మరి ఒకసారి చెప్తున్నాను వినండి. ఆవాలు, ధనియాలు, దాల్చిన చెక్క, లవంగాలు, యాలకులు, అనాస పువ్వు వేసుకొని అన్నీ బాగా వేగాక గ్రైండ్ చేసి మసాలా పొడిని పక్కన పెట్టుకోండి. ఇప్పుడు చికెన్లో వాటర్ మొత్తం తీసేయాలి. స్టవ్ ఆఫ్ చేసి ఇలా వాటర్ని పక్కకు తీసి పెట్టుకోండి. కొంచెం చల్లారనిచ్చాక ఇప్పుడు స్టవ్ మీద ఇంకో ప్యాన్ పెట్టుకుని అందులో ఆయిల్ వేసుకుని ఆయిల్ బాగా హీట్ అయ్యాక ఈ చికెన్ ముక్కలు నుండి వచ్చిన నీరుని పక్కకు పెట్టిన ముక్కలు ఉంటాయి కదా, ఆ ముక్కలు వేసుకుని కొంచెం కొంచెం ముక్కలు వేసుకుని స్టవ్ సిమ్లో పెట్టుకుని ఎర్రగా వేపుకోండి. ఇలా చికెన్ ముక్కలు ఎర్రగా గోల్డెన్ బ్రౌన్ కలర్ వచ్చే వరకు బాగా వేపుకోవాలి. ముక్క వేగితేనే మనకి ఒక మినిమం 10 రోజుల వరకు నిల్వ ఉంటుంది అంతే పచ్చడి. ఇలా ముక్కలు గోల్డెన్ బ్రౌన్ కలర్ వచ్చాక తీసి పక్కన పెట్టుకోండి. అలా కొంచెం కొంచెం అన్ని ముక్కలను వేసుకుని గోల్డెన్ బ్రౌన్ కలర్ వచ్చే వరకు వేపుకోవాలి. ఒకసారి మీరు కూడా మీ ఇంట్లో ఈ చికెన్ పచ్చడి ఎలా చేయాలో ట్రై చేసి టేస్ట్ ఎలా ఉందో కామెంట్స్లో చెప్పండి. ఇలా కొంచెం కొంచెం వేపుకున్న అన్ని ముక్కల్ని తీసి పక్కన పెట్టుకుని కొంచెం చల్లారనివ్వాలి. అలా చల్లారాక ఇప్పుడు అందులో కారము, ఉప్పు, మనం వేపుకున్న నూనె వేసేసుకోండి. వేసుకుని ఒకసారి ముక్కలకి బాగా పట్టే వరకు కలుపుతూ ఉండండి. ముందుగా మనం మసాలా దినుసులు వేపిన పొడి ఉంది చేసుకున్నాం కదా, ఆ పొడిని వేసుకోవాలి. ఇప్పుడు మసాలా దినుసులు అన్నీ వేపుకున్నాం కదా, వాటిని గ్రైండ్ చేసి వాటి పొడిని వేసుకుని ముక్కలకు పట్టేలాగా బాగా కలపాలి. మీకు సరిపడా ఉప్పు, కారం చూసుకుని వేసుకోండి. ఉప్పు, కారం పట్టాక చివరిగా దానిలో నిమ్మకాయ రసం వేసుకోవాలి. మీకు టేస్ట్ తగ్గట్టు ఎన్ని నిమ్మకాయలు కావాలో అన్ని నిమ్మకాయలు పిండుకోండి. అంతే ఫ్రెండ్స్, ఎంతో టేస్టీగా సింపుల్ ప్రాసెస్తో స్టెప్ బై స్టెప్ ఈజీ ప్రాసెస్తో చికెన్ పచ్చడి రెడీ. ఇప్పుడు ఈ చికెన్ పచ్చడిని ఒక బాక్స్లో స్టోర్ చేసుకుని మినిమం 5 to 10 days లోపు తినవచ్చు. మీరు కూడా ఈ స్టెప్ బై స్టెప్ ప్రాసెస్తో మీ ఇంట్లో ట్రై చేసి టేస్ట్ ఎలా ఉందో చెప్పండి. ప్లీజ్ ఒక లైక్, ఒక సబ్స్క్రైబ్ ఇవ్వండి. ఇలాంటి రుచికరమైన వంటల గురించి తెలుసుకోవాలంటే ఇప్పుడే మన ఛానల్ని ప్లీజ్ లైక్, షేర్, సబ్స్క్రైబ్ ఫ్రెండ్స్. థ్యాంక్ యూ ఫ్రెండ్స్.